కొడత బండ చేత పట్టింది పడపడ మంత్రించి ఆ ఎర్రగొల్ల మల్లయ్య కన్ను మూసి తెరిసే వరకు గొల్లంతా బండారు చల్లే గొల్లోని మీద వదిలిందో గొల్లోని మీద వదిలిందో మందల కొట్టుకపోతున్నది పొలమాల కట్టే పోతులు ఇక్కడ అడ్డం తిరిగి ఓ అవ్వా నీది ఏ ఊరు ఏ దేశం ఏ రాజ్యం అవ్వా నేను ఇక్కడ పొలమాల కట్టే పోతులు ఇంకా నున్న నన్ను కాదనుకుంటే ఎట్లా పోతున్నావు ఓరి తమ్ముడ పొలమాల కట్టే పోతులు ఇంకా
అప్పుడే ఎర్రగొల్ల వల్ల వలేసేయమంటది. అబ్బా నా గొల్ల వల్ల ఎర్రకి 3 రోజులు గొర్రె వందలు బర్ర వందలు ఆవులు ఆఖరి పొడి వందలు ఎర్రావుల వందలు మరి ఇంకా కూడా జాడలేపైనా గొల్ల వల్ల జాడెత్తుంది కానీ ఎర్రగొల్ల వల్ల సతి ఊరిలో పట్టింది సరముట్టు పట్టింది పెరుగుట్టు పట్టింది కంపరెత్తి మీదకొని గొల్ల వల్ల బయలుదేరింది. పెద్ద పులి పాలెండు రంగనే అప్పుడు ఆ ఎర్రగొల్ల మల్లవ్వ సతిములు పట్టింది సరుకులు పట్టింది కారండ పడి బయలుదేరింది ఎర్రగొల్ల మల్లవ్వ. అయ్యయ్యో కారండ పడి ఇల్లు అప్పుడు ఎరవల మందమకి బొబ్బలు పెడుతుంది చెడు చెడు తిరుక్కుంటా గుడ్డ గుడ్డ తిరుక్కుంటా రాయి రప్పకుండా గుండె తిరుక్కుంటా ఆ కీకల బొబ్బలకు ఆకాశమల్ల నిల్లింది దాని వెళ్తుంది బిడ్డ కారండ పడిలా. అప్పుడు ఆ కారండ పడి లోపల కూర్చున్న మా తండ్రి దుర్గమ్మ బయటకు వచ్చింది. ఓ అమ్మా నేను ఏ ఊరు ఏ దేశం ఏ రాజ్యమే ఈ యొక్క కారండ పడి లోపల జీవరాశి అడిగిన కీకల బొబ్బలు పెడుతున్నావు నీకు ఏం ఆపద వచ్చిందేమి కట్టం వచ్చిందే? నేను ఎర్రగొల్ల మల్లవను నా గొల్ల వల్ల ఎడికి 3 రోజులు గొర్రె వందలు బర్ర వందలు ఆవుల ఏడు కోడెల వందలు ఎరడు ఆవుల మందలు కొట్టుకొచ్చిండు. మరి మందలు తిరిగి వచ్చినాయి కన్నా గొల్ల మల్లే రాను నా గొల్ల మల్లే జాడెత్తదని కాలంటది ఎర్రగొల్ల మల్లవ్వ. నా గొల్ల వల్ల నెల సరపడ్డాయి కూర్చుని అంటున్నావు. నా గొల్ల